ইতা তো আনারসর তরা বেজান লাগাইছলাম, মনো কয় সেবায় খাইলিছে। হুনছি ইতা রাবার গাছর তলে ইতা কিচ্ছু অয় না। তে থুড়া আগেদি গিয়া দেখি, দেখি ইতা আগেদি চিন্তা ভাবনা করমু আগেদি। অখন আর ইতা অইতো নায় বেশি। ও ইমরান নি রে, ও ইমরান, তোরে বাড়িত গিয়া তুকাইয়া পাইলাম না। কিগু বা ডাকের, দেখি চাইন ঘুরিয়া। কিগু বা ইগু, দেখিয়া তো চিনি চিনি লাগের। ওই আমি হুসাম। হুসাম নি বে, ইগু তো মনো কয় আমরার হুসাম। আয়, আয় ভাই, আয় ভাই, আয়। তুইন কানো গেলে রে, ফর কাটিং টর কাটিং সাজিয়া? কিতা বেটা হুসাম, ইতা তোর কেমনে কিতা অইলো? তুইন আইলে কিলা বেটা? ওই কিতা বে, তুই দেখি জঙ্গল উলো বে, তোর বাড়িত গিয়া তুকাইয়া আইলাম, তুই দেখি জঙ্গলর মাঝে কিতা কররে? না বে, আমি বাগান অখান দেখাত আইছলাম, অউ আনারসর চেরা উরা, ইখান দেখিয়ার রবার গাছে গিলিলছে। ওইখান বাগান ইখান তোর নি? অয় বে। ইতা বেটা বাগান লইয়া আমার লাইন যাইতে বেটা ঘুরাত, অতা অতা করতাম। তবে আমারে কইতে বেটা, আমি হনো গিয়া তোরে লাইন উন করলাম, মানে গেলেও নে তুইও। আর নিজর খবর হে রাখতে পারে না, তার নাই তার বাড়িত মাদানকুর চাউল আর আমারে ইয়ে কর। কিতা বে, কিতা চিন্তা করলে? না বে, তোরে তো দেখিয়া মনে মনে ভাবিয়ার কিতা করতাম। বাবাও বাদ দে, অখন যা গিয়া, আমিও যাই গিয়া, বিকালে মিলমু একবার তোর লগে। আই গিয়া, যা। আচ্ছা, ঠিক আছে। ওই সুমন ভাই নি বে, কিতা করলি নু? কেনে বে? কিতা অইছে? দেখলে না নু কিতা করিয়ার? লাকড়ি পাড়িয়ার। ক কিতা অইছে অখন ক। ওই ভাই, হুসাম বিদেশ তনে আইছে। যে মাল বানাইয়া আইছে, যে স্টাইল স্টাইল মাথা চশমা উশমা লাগাইয়া। হুসাম? ও আমরার উত্তরবাড়ির হুসাম, অগু নি? অয়, অয়। তে কিতা অইছে? অখন আমি কিতা করতাম ক? ওই, খুব দেখছি যে বাবুর লাখান ঘুরে। যে টেকা পয়সা পাঠাইছে, দুদিন অগুর লগ ধরতাম, তে আমরার তো একটা কিচ্ছু অইলো নে। হুসাম যেগুন্তর লইয়া গেছে, অগুন্তর খবর করছে নি জিকাইস। আর তুই যখন কইছস, বিয়ালে আমি খবর বার করমু নে, দেখবে। অখন হুন, আমি লাকড়ি পাড়তাম, লাকড়ি পাড়তে দে আমারে। আর বিয়ালে খবর পাইলে পাইবে এমনেউ, যা। তোরে হুনাইলাম এখান বালা খবর। বুঝলাম এখান বালা যুক্তি উক্তি দিবে। তুই লাকড়ি পাড়, আমি যাই বিকালে আমারে জানাইস। যা, যা, হর, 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 যা, যা। ও ইকবাল, ইকবাল। কে ডাকে বে? ওই কিতা বে? ওই, ও ভাই আয়, ও ভাই আয়, ও ভাই আয়, খবর আছে। ই টাটা রইদর মাঝে গিয়া কিতা লাগি খালি ডাকে? যাই হুনিয়া আই। ভাই চলছে, ভাই চল, তোর খবর নাই, আর খবর আছে, আয়। হুসাম আইছে বিদেশ তনে, যে হিরোর মতো। ইয়ো, শু লাগাইয়া, চশমা উশমা লাগাইয়া। এই যে পুরাই নায়কর মতো রে ভাই। ইতা কিতা হুনাই রে বে? ও আমরার উত্তরবাড়ির হুসাম অগু নি? ওই, ওই। ওই, আমরার ও হুসাম অগু নি? তুই বালা করি দেখছত নি? ওই, ওই, ওই। না চউখো গুফর লাগাইয়া দেখছত? ওই, আমার নিজর চউখে দেখছি, ও চউখে দেখছি, ও চউখে, ও, ও। হুন, ও হুসাম তো। বালা করি দেখছত তো? ওই, ওই। তুই অখন বাড়িত যা, আর কুনুগুর লগে মাতিস না কিচ্ছু। আমি হকলতা আটাইয়া, আমি বাড়িত আইয়ার। অখন তুই বাড়িত যা, আর বেরবেরি উবাই করিস না। ঠিক আছে, আমি যাইয়ার গিয়া, তুইও যাগি। সুমনরে কইলাম, সুমনে বড় গলায় মাতিলো আমার লগে। ইকবালরে তার রইদর মাঝে গিয়া কইলাম। ও রইদর মাঝে জ্বলি জ্বলি গিয়া কইলাম। তারে গাড়াউনির তনে ডাকিয়া নিয়া কইলাম। হে এমন ভাব দেখাইলো, মনো অর যেমন আমারে পিটিলিবো হে। তে এত বড় হুসামর কিচ্ছু একটা আছে। বিয়ালে হুনিলাই, আমি তো আবার অখন লগ ধরতাম আছি বিদেশ যাবার লাগিয়া। বালা করি বুঝিলাই, তো কি একটা খান্দান অইবো। ইনো আর বুয়া যাইতো না, শিক্ষা যখন। যাই আর গিয়া। দেখি, সুমন কই? ফোন ধরে না দেখি ইগু। আবার লাগাই। কে যেন ফোন করলো। আরে, এই তো ইকবাল দেখিয়ার। হ্যালো? হ্যাঁ, হ্যালো। কিতা বে, ইকবাল নি? ওই সুমন, হুনছত নি কুন্তা? কুনু খবর উবর পাইছত নি? হুসাম বুলে বাড়িত আইছে। ওই বে, ও আমি অনো লাকড়ি পাড়াত আছলাম। ও বিল্লা আইলো, বিল্লা ওলা মাত এখান মাতিলো। হুনছি এখন, দেখছিও না এখনো তারে। মনে মনে ভাবছি, দেখা করমু, আর বিল্লারে কইছি যাইতো গি বাড়িত, আমি দেখমু। সুমন, তুই আমার অনো আইস, আমার লগে মিলিয়া যাইস। লাগে দুইগু একলগে যাইমু, যাওয়ার আগে থুড়া মাত আছে। আইচ্ছা তে, আমি থুড়া কামো আছি, কাম সারিয়া আইয়া উঠমু তোর বায়, একলগে যাইমু দুইজন। মাত অলাউ থাকউক, কামো মাতাইলাই, যাইমু দুইগু একলগে। আইচ্ছা তে রাখ অখন। সুমন কই, বাড়িত নি বা? অয়, অয়, ঘরো, ঘরো। আও। অয়, আমিও বইয়া অপেক্ষা করিয়ার, আইও বও। মাত এখান আছে। আমার সময় নাই, মাত এখান আছে, অখান মাতিয়া যাইগি। তে মাতিলাও। মাত অইলো, হুসাম তো বাড়িত আইছে। অয়, অয়, অখন ফোনো তো মাত অইছিল, অখন কইলাম আইও বাড়িত। হে তো গাঁওত খুব বাবুগিরি করের, খুব ঘুরাঘুরি করের, অখন অগুরে কিতা করা? এখন আর ইতা কিচ্ছু কইয়া লাভ নাই, আমি তারে পাইলে বান্ধিলিমু। তে অখন আর মাত অলা থাকউক, যে যেন পাইবায় বান্ধিলিবায়, বান্ধিয়া খবর দিবায়। অয়, অয়। আর রাইত এখন অইগেছে 12টা, আমার আরেকবার যাওয়া আছে, তে যাইগি আমি। আচ্ছা, যা, উঠি যাও। বউত দিনে তোরে পাইছি, বউত দিনে। ও ভাই, ভাই রে, ও ভাই। আইজ তোরে গাছো বান্ধিয়া ও ময়দানো আইজ তোরে। ও সুমন ভাই রে, ও সুমন ভাই। ভাই রে ভাই। চিন্তা করে হুসামরে বান্ধিলিছে ইকবালে। হুসামরে ভাই বান্ধিলিছে, খালি বাজিয়া ইরা চিল্লাত। আমরা হউ চিল্লাত, খালি কাঠল গাছো বান্ধিয়া, খালি বাজিয়া ইতরা। কাঠল গাছো বান্ধিয়া, খালি বাজিয়া ইতরা হুসামরে। হরগি ও ভাই, কিগুরে বানছে রে? হুসাম, হুসাম। কেগুরে? হুসাম, হুসাম। কিতা কইলে? হুসাম? ও আমরা উত্তর বাড়ির হুসাম গুনি। ওই, ওই, ওই। কোহানো বানছে খালি? ও টিল্লাত, টিল্লাত, টিল্লাত। কোন টিল্লাত? ও টিল্লাত। ও টিল্লাত কাঠল গাছো। ও টিল্লাত, টিল্লাত কাঠল গাছো। কিতা কইলে? কিতা কইলে? বউত ঘুরানি লইছত। চল আয়, এখন গাছো আয়। আয়, এখন গাছো বান্ধিয়া তোর লগে রে ভাই, ছাড়ি দে। লগে, আইজ গাছো বান্ধিয়া তোর লগে আমার হিসাব অইবো, আয়। ভাই, ছাড়ি দে রে ভাই, ছাড়ি দে। আয়, বউত দিনে তুমারে পাইছি, বউত সাতাইছো তুমি, বউত দৌড়াইছো। বাপ বেটা, চউখো আবার নায়কি চশমা, ইটা তো আমরার টেকার চশমা। বউত সাতাইছত আমরারে। কানোর কথা কই। ও ভাই রে, মারিস না রে, আমার হক্কলতা দিলাইমু তোরে রে ভাই। আর শেষ। এ ইকবাল নি বে, বানছস নি খেছ, আমিও খেছিয়ার, আইয়ার, উবা। এই, আর না ভাই, আর আর কত বাটপারি, হ্যাঁ? ভাই, কান্দালি কত? ইনো তো সুমনতা ওগুরে বান্ধিলিছইন, শিওর তো ওতায় মাররা। সুমন নি বে, উবা বে, আমার মাতখান হুনো বে। উবা বে, আমার মাতখান হুনো, ওই, উবা। তুমরা যে বিপদো আছো, আমিও সেই বিপদো আছি। তুমিতাইন দুইজনে আমার এখান মাত হুনো। মারামারি করিয়া তো কেউ কিচ্ছু পাইতাম। আমার মাত এখান হুনো, ফয়সালা একটা করিলাই। ছুটাইয়া এখন একখানো বই, বইয়া ফয়সালা করি। কিতা হুনতাম, হে? আমার 20,000 টেকা মারিয়া খাইছে, কিতা হুনতাম আমি? 70,000 খাইছে মারিয়া। বুঝছি তো তোমার, বুঝছি রে বা, এখন তো মারিয়া তো অইতো না হকলতা, আমারও তো তুরা গেছে। আমার 20,000 টেকা খাইছে, ইগুন কে দিবো? হে দিবো নি ইগুন? 70,000 টেকা খাইলিছে, ইগুন তুমি দিবায় নি? হে না দিবো আনে, তার বাড়িআলা তো আছইন দেখি মিলে। আচ্ছা, তারে এখন ছুটাও, হে দেখি কিতা মাতে, এখন তার আতে পাওয়ে দি রক্ত পড়ের। উবাও, এখন আমি ছুটাই, তুমিতাইন কেউ কিচ্ছু কইও না। ও মাই গো, ও মাই, আমার নিজে গিরি, ও মাই। টেকা যদি পাই না, আইজ তুমার অনো বাড়ি আইয়া চেষ্টা করি ফালাই দিমু, চিন্তা উবা রে, উবা, বইতে দেও। আইজ যাইতায় পারতায় না বাড়িত। কুদিমু, তোর কইলজা কুদিয়া টেকা বার করমু। এখন ছুটাইয়া আনছি, আমি তো এখন একটা দেখিয়া দিমু। হুন হুসাম, তুই তো আমরা তিনো বেটার টেকা খাইছত, তুই তো বিদেশ যাইতে, আরো কত বেটার মনে কর টেকা খাইছত, ইতা কিন্তু আমরা দেখার মাত নায়। বাড়ি ঘরো থাকতে অইলে তুই গাঁও এখন ঠিক করতে লাগবে। গাঁও গেরামর মাইনষর লগে ইলা কিন্তু তুইন হুন, ইকবাল জুন তান অইলো 70,000, আর সুমনর অইলো 20,000। তুইন অগুইন দিবে কিলা, আর আমার তুরা দিবে কিলা, অখান কয়। আচ্ছা, আমার এগুইন তুরাও বালা, বাদে দিলাইলাম। তুইন খালি বাগাবাগি কররে অতদিন তনে, নিজরও আমার খারাপ লাগের। আইজ তোরে ধরিয়া গাঁওত বান্ধিয়া পিটিতরা। ভাই, আমি বিদেশ গেছলাম। ও ভাই, সুমন আর ইকবালর টেকা লইয়া রে বা, আমার ইলা ধান্দা আছলো না, বুঝছো? হিগে লইয়া গেছলো রে বা ভাই, হিগে নিয়া আমার অনো সব ডুবাই ফালাই। দেখিয়া আমি দৌড় দিলাম। আমি ইকবাল ভাইরে, ইকবাল ভাইরে দেখিয়া দিছলাম দৌড়, শরমে গরমে কিতা করতাম অখন কও। অখন হকলরে আত জোড় করিয়া কইয়ার রে বা, আমি অখন একটা কাম ধান্দা পাইলাই, আস্তে আস্তে সবর টেকা মারমু জেলো। ও ভাই, তারারও টেকা, তুমারও টেকা, আস্তে আস্তে আমি দিমু ঘুরাইয়া রে বা ভাই, একটু ইয়ে করো। আপাতত আমারে মাফ করো। তো এখন যুন হে যুন অতটা কর, তার মাফ করতায়, তার মাফ দেও, তারে একটা সুযোগ দেও তুমি তাইন দুইজন। হকলে যদি সুযোগ দেই তারে, হে দিতো ঘুরাইয়া। অখন তুমার কথায়, আর তার লগে আমরার কুনু মাতুত নাই। অখন তুমার উপরে দায়িত্ব রইলো, তার লগে আমরার কুনু সম্পর্ক নাই। অখন তুমি সব দেখতায়, সবটা তুমার উপরে রইলো, আমি যাইয়ার গিয়া, অখন যাই। এলা কই যায়? তুমিও দেখিও অলা। আর তার লগে আমরার কুনু মাতুত নাই, ই দায়িত্ব তুমার গেছে রইলো। এখন আমরা যাইয়ার গি। তুইন এখন তুইন আমার মান খানটা রাখিস, ইজ্জত খান রাখিস তুইন, তারা দুইওগুর গেছ তনে, বুঝছত নি? রে বা ভাই, তুমি আমার জান বাঁচাইছো রে বা। আমি আস্তে আস্তে সবর টেকা ঘুরাইয়া দিমু আবার। ঠিক আছে, এখন তুইনও যা বাড়িত, আমিও যাই বাড়িত।